기침을 보면 병이 보인다. 기침 소리만 들어도 몸이 어디서 막혔는지 알 수 있습니다. 1. 마른 기침. 마른 기침이 계속 나온다면 단순 감기보다 먼저 봐야 할 게 있어요. 기관지 점막이 마르고 혈류가 말초까지 못 내려간 상태. 몸이 건조순환 저하 신호를 보내는 중입니다. 기침약보다 몸 안을 먼저 데워주는 게 더 중요해요. 2. 가래 섞인 기침. 가래가 끈적하게 붙는 기침은 몸이 노폐물을 밀어내고 있다는 뜻입니다. 염증 반응, 점액 배출 저하. 순환이 느려질수록 가래는 더 잘 붙어요. 차갑게 식힌 몸보다 따뜻하게 순환을 도와주는 쪽이 회복이 빠릅니다. 3. 새벽에 심한 기침. 기침이 꼭 새벽에 심해진다면 폐보다 간장 해독 리듬을 의심해 볼 수 있어요. 밤에 몰린 노폐물, 혈액이 탁해질수록 새벽에 기침으로 튀어나옵니다. 몸을 깨우는 것보다 부드럽게 풀어주는 게 핵심이에요. 이럴 때 저는 차가운 음료 대신 생강처럼 몸속 혈류를 천천히 깨워주고 기관지를 자극하지 않는 따뜻한 한 잔을 선택합니다. 특히 청열생 강청처럼 대추, 계피, 도라지가 같이 들어가 속부터 데워주는 타입은 기침 있을 때 부담이 적어요.